오케이, 성비부터 시작해볼까? Who am I? Who am I? 오케이. 오케이, 잘했습니다. There are lots of stories about me. There are lots of stories about me. There are, 있다란 얘기하는 거죠. 있다. There are, 있다. 뭐가 있는지 얘기하는가. 뭐가 있대요? Lots of stories가 있대죠. Lots of stories. Lots of stories는 lots of stories인데, 어떤 lots of stories냐? About me. 이렇게 되는 거죠. 나에 대한. 오케이, 그래서 많은 이야기들이 있습니다. Lots of stories. Lots of 대신에 a lot of나 또는 얘는 셀수 있어요 없어요? 셀수 있는데 한 개에 여러 개예요. 그렇죠. 그러니까 many를 써도 되겠습니다. There are many stories about me. There are a lot of stories about me. There are lots of stories about me. 선생님 방금 뭐 가르쳐줬어요? 많은 이란 뜻으로 쓸수 있는 것들 얘기했습니다. There are lots of stories about me. There are lots of stories about me. 그래서 많은 이야기들이 있다. 뭐 누구에 대한? There are lots of stories about me. Okay, 계속해서 A lot of pets live in my cold castle. In my cold castle, 그렇죠? 오케이, 그래서 많은 박쥐들이 살고 있어요. A lot of bats live. 어떻게? With me. 어디서? In my cold castle. 오케이, a lot of 대신 쓸수 있는 거. Lots 그렇죠. Lots of. 그 다음에 또 여기 셀수 있어요. 있는데 한 개에 여러 개예요. 그런 경우에는 many도 된다. 오케이, 선생님 뭐랑 비교하기 위해서 이 설명하느냐? 아이고, 칸이 줄었다. 한번 읽어볼까요? 아이고, 잘안 보이네. 색깔이. 이거 보이나? 네, 잘 보이네. 한번 읽어볼까요? A lot of money는 무슨 뜻이에요? 돈이 많다. 많은 돈이죠, 많은 돈. A lot of 대신에 쓸수 있는 거. 셀수 있어요, 없어요? 머니 하나, 머니 둘, 셀수 없습니다. 됐습니까? 머니는 셀수 없어요. 오케이, 선생님, 돈을 왜못 세요? 오케이, 100원, 200원. 원은 셀수 있죠. 원은 셀수 있지만, 돈은 못 세요. 무슨 말인지 알겠습니까? 오케이. 뭐, 머니가 마음에 안 들면, 모르겠으면. 오케이, 얘도 한번 읽어볼까요? A lot of time. 무슨 뜻이에요? 많은 시간 같은 말은 lots of도 있고요. lots of도 많은 시간, time 시간이란 뜻일 때셀수 없습니다. 시간 하나, 시간 둘못 세죠. 알겠습니까? 오케이. 그러면 셀수 없는 게 많다라고 얘기할 때는 many를 쓸 수가 없다는 얘기를 하고 싶어서 선생님이 얘기하는 거는 many가 아니고 뭐 much 양이 많다라고 얘기할 때 much입니다. 개수가 많다 할때 many. 양이 많다라고 얘기할 땐 much예요. 마찬가지 많은 시간 much time 해야 된단 말이죠. 무슨 말인지 알겠습니까? 오케이. 자, 결국 정리해보면 a lot of나 lots of는 뭔가가 많다라고 얘기할 때쓸수 있어요. 됐습니까? a lot of, lots of는 개수가 많다라고 얘기할 때도 이렇게 쓸수 있고요. 양이 많다라고 얘기할 때쓸수 있어요. 여기까지 알겠습니까? 오케이. 근데 many는 뭐가 많다라고 할 때만 쓴단 말이에요. 개수가 많다라고 할 때만 쓴단 말이에요. 그렇습니까? many money 이런 거안 된단 말이에요. many money가 아니고 무슨 money? much money. many time이 아니고 much time 이렇게 해야 된단 말이에요. a lot of time 해도 많은 시간이고 much time 해도 많은 시간이지만 many time 하면 안 된단 말이에요. 잘못된 표현이다. 그렇습니까? 오케이, 그래서 누가 뭐 한대요? A lot of bats live. 어떻게?
with me. 어디에서? In my cold castle. Okay. 그래서 뭐라고요? All of the bats leave. 어떻게? 어디서? A lot of bats live with me in my cold castle. Hey, 지민이 차례네. 오케이, okay, I am never sleepy죠. I am never sleepy. I do not 아니죠. I am never sleepy. 난 절대 안 졸려요. I am never sleepy. 난 절대 안 졸려요. I am never sleepy. 언제? At night. I am never sleepy at night. 오케이, 나오게 되겠어. During the day, during the day, I sleep in a In a big box. Big하고 같은 말. Big하고 같은 말. 그렇죠. 그러니까 뭐 in a big box 해도 되고. Okay. Big하고 같은 말. 그렇죠. Large. 그래서 in a big box 해도 되고. In a large box. In a large box 해도 되고. During the day, I sleep in a large box. Okay. 그래서 언제? During the day, 누가 뭐 한다? I sleep. 어디서? In a large box에서. During the day, I sleep in a large box. 오케이, 계속했어. 그렇죠. 그 상자가 채워져 있습니다. The box is filled. 뭐로? With dirt. The box is filled with dirt. 오케이, 계속해서. I can see. Myself in the mirror. 그렇죠. 나는 볼 수가 없습니다. I can't see. 누구를? Myself. 어디에 있는? In the mirror. I can't see myself in the mirror. I can't see myself in the mirror. 오케이, 계속해서. 그렇죠. 난 정말로 싫어. I really hate. 무엇을? Garlic. I really hate garlic. 오케이, 계속해서. 사라가 아니고 사람인데. 오케이. 어쨌든 Because that very, look very delicious to me. Okay. People's necks 다 같이 People's necks look very delicious to me. People's necks look very delicious to me. People's necks 안만 길어봤자 그렇죠. 그것들이 매우 맛있어 보인다. 한 개예요, 여러 개예요. 그러니까 day죠. day니까 하다시에 s도 붙이지 않고요. They look very delicious to me. 그것들이 나에게 매우 맛있어 보인다. They look very delicious to me. People's necks look very delicious to me. People's necks look very delicious to me. 오케이, 그 다음 계속했어. 책들 꺼냈습니까? 오케이, 숙제 한번 검사해 보겠습니다. 이것도 꺼내고 이것도 꺼내고 이것도 꺼내고 집에 놔두고 왔다. 자, 보자. 끊어있기는? 끊어있기에서 다 했는데 끊어있기는 안 했다. 모르는 단어 추측하는 건? 모르는 단어가 없었어. 아니, 하나 있는데 바로 없어. 뭐 어떤 단어를 몰랐어? Afraid. Afraid를 몰랐다. Afraid가 뭔 뜻인데? 숙제를 안 한 것 같은데 아무래도 선생님이 하라고 한 걸 안 했네요. 끊어있기 안 했고 단어들 모르는 거 밑줄 보고 추측하기 안 했고 사전 찾기 안 한 것 같아요. 숙제를 안 해오면 남아서 하고 가야죠. 저 어떻게 좀 바꿀까 순서를. 오케이, 그 다음에 오늘 수업은 그래서 하고 한번 보겠습니다.
오케이, 일단 쭉 읽어보겠습니다. Get up. 네, 주세요. To get up. Have a test. Where? Watch. Number. Luck. Lucky는 아니고 하고 long인 것 같네요. Luck. 여기 y가 있어야지 lucky죠. 그다음 into. 그다음 bathroom. 계속해서 broken. Another. Another. 뭐라고요? Another. Sign. Under. Fence. Fence가 아니고 fence. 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 그럼? Afraid. Afraid. 뭐라고요? Afraid. 뭐라고요? Afraid. 그럼? Fail. Fail. 뭐래요? Fail. Fail. 이러죠. Fail. 뭐라고요? Fail. Fail. 얘는 뭐라고? Afraid. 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 뭐라고요? Afraid. 뭐라고요? Afraid. 그다음 얘는 fail. 뭐라고요? Fail. Fail. 얘는 뭐라고요? Fence. Fence. 음? Under. Sign. Another. Broken. 그다음 get up. 예, 그래서 get up의 뜻은 뭐예요? 일어나. 일어나다란 뜻이죠. 일어나다. Get up. Get up. 예, 잠에서 깨어나다 또는 벌떡 일어서다. Get up. 예, 그다음에 얘는 무슨 뜻이겠어요? 그러면 to get up. 일어나는 것. 일어나는 것. 일어나기 위한. 일어나기 위한. 일어나기 그렇지. 일어나기 위하여. 오, 또. 일어나기 위해. 어, 그 같은 거고. 어, 일어나기 위해, 일어나기 위하여 같은 말이고, 일어나기 위한 좀 다른 말이고, 일어나서. To get up. 예, 뭐뭐 하는 것, 뭐뭐 하기 위하여, 뭐뭐 하기 위한, 뭐뭐 해서. To get up. 뭐뭐 하다시, 하다시 앞에 to를 붙이면 이렇게 네 가지 뜻 중에 하나가 된다 했죠. 일어나는 것, 일어나기 위하여, 일어나기 위한, 일어나서. 그러면 이 네 가지 뜻 중에 무슨 뜻으로 정해질지 한 가지 뜻이 어떻게 한 가지 뜻으로 정해지죠? 문장 속에. 그렇죠. 문장 속에 들어가면 정해지는 거죠. 예, 거기에 It's time to get up이라는 첫 문장에 나오죠? 예, 네 가지 뜻 중에 무엇일지 생각해 주시고요. 됐습니까? 네 가지 뜻 중에 거기서는 무슨 뜻일까 생각해 주시고요. 그 다음에 have a test네요. Have a test. Have a test의 뜻은? 시험 치다. 그렇죠. 시험 치다 이런 뜻이죠. 시험 친다. Have a test. Have a test. 오케이. 시험을 가지다가 아니고 시험 친다. Have가 여러 가지 뜻이 있는데 뭔가를 겪다, 경험하다. 테스트를 경험하니까 시험 친다는 뜻이겠죠. Have a test. 시험 치다. Have a test. 오케이. 일어나는 것, 일어나기 위하여, 일어나기 위한, 일어나서. To get up. 오케이. 일어나다, 깨어나다. Get up. 오케이. 그 다음에는 뭐죠? 네. 그렇죠. Where 어디에죠? 어디에? Where. Where 어디에? Where. Where are you? 너 어디에 있니? Where is my pencil? 내 연필 어디 갔지? 할 때 쓰는 거죠. Where. 장소가 궁금할 때. 그다음에는 무슨 뜻이죠? 보다, 지켜보다, 손목시계 이런 뜻이죠. Watch. 오케이. 그래서 지켜보다 watch. Watch. 손목시계 watch. Watch. 그다음에 얘는 무슨 뜻이죠? 숫자. 숫자 이 말이죠. Number. 숫자. Number. 오케이. 그래서 어디에? Where. 지켜보다 watch. 숫자. Number. 오케이. 그다음에 여기서 luck. Luck 뭐죠? 운 이 말이죠. 운. Luck. 오케이. 그러면 좋은 운이면 good luck이겠죠? 그렇죠. 좋은 운이면 행운이면 good luck. 불운이면 bad. 그렇죠. Bad luck이죠. Luck. 그렇습니까? 오케이. 행운 good luck. 불운 bad luck. Luck. 오케이. 그 다음에 into네요. Into. Into의 뜻은 뭐뭐 안으로 이 말이죠. Into the room. 그 방 안으로. Into the boxes. 그 상자 안으로. Into. 오케이. 뭐뭐 안으로. Into. Into. 그 다음에 bathroom. 잘 알죠? Bathroom. Bathroom 뭐죠? 침실. 아, 그 화장실. 그렇죠. 화장실 욕실이죠. 침실은 bed. Bedroom이죠. Bathroom. 욕실 화장실. Bathroom. Bathroom. 오케이. 그래서 일어나다.
get up. get up. 일어나는 것, 일어나기 위하여, 일어나기 위한, 일어나서 to get up. to get up. 시험을 치다가 뭐였더라? have a test. 어디에? where? 지켜보다. watch. 숫자. number. 행운. luck. 뭐뭐 안으로. into. 욕실. bathroom. 오케이, 계속해서. broken. broken. 뭐죠? 부서진, 깨진 이 말이죠. 부서진, 깨진. broken. 오케이, 부서진, 깨진, 고장난. broken. broken. 오케이, 그 다음에. another. another. 뭐죠? 또 다른 거 하나 말입니다. 뭐하고 뭐하고 합쳐진 말이냐면. 아이고, 펜. 야. 펜 작동하기 싫대. 뭐하고 뭐하고 합치지 말이냐? on하고 그 다음에 other가 합쳐진 말이에요. on은 어하고 똑같이 무슨 의미? 하나라는 의미죠. other는 다른 것이 말이죠. 다른 것 또는 다른 됐습니까? 그래서 다른 거 하나 있습니다. 다른 거 하나, 다른 거 하나 another, 다른 거 하나 another, another, 어? another, another, 또 다른 거 하나 another. 그 다음에 sign. sign 뭐죠? 표지판도 있고 그 다음에 그렇죠, 서명하다라는 뜻도 있고 또는 징후라는 말 알아요? 징후. 네. 징후 그렇죠. 뭔가가 무슨 일이 일어나기 전에 뭔가 좀 이렇게 좀 뭔가 좀 일어나는 그런 일이겠죠. 좀 예를 들어서 뭐 지진이 일어날 징후, 뭐 새들이 막 갑자기 막 다 날아다닌다, 뭐 갑자기 개미들이 막 나와서 막 다 밖으로 나와서 돌아다닌다 이런 거, 그런 걸 뭐 징후라 그래요. 징후. 그러니까 무슨 일이 있기 전에 먼저 일어나는 어떤 현상을 보고 sign. sign이라고도 합니다. 그러니까 서명하다라는 뜻도 있고 표지판 또는 징후라는 뜻도 있습니다. 본문에서는 징후라는 뜻으로 쓰였네요. sign. 그러니까 sign. sign. 예, 징후. 그다음에 under. under 뭐죠? 뭐뭐 밑에 말이죠. under the tree 한 뭐예요? under the tree. 나무 밑에. 그렇죠? under the table 하면 탁자 식탁 밑에 말이죠. under the desk 책상 밑에. under. under 뭐뭐 밑에라는 뜻이죠. under. under. 예, 그다음에 fence네요. fence. fence는 뭐죠? 울타리죠. 울타리. fence. 울타리. fence. fence. 그 다음에 승빈이가 몰랐던 afraid. afraid. 본문에 afraid 한번 찾아봐. I'm, 마지막 문장에 I'm afraid I will fail the test 할 때 나오죠? 그렇죠. 지민이는 fail, 아, afraid 뜻을 찾아봤으니까 알 거고. afraid 뜻이 뭘 것 같아? 선전? 응? 나요. 선전이다? 성적. 아, 성적이다. I'm afraid. 난 성적이다. I'm afraid. 나는 성적입니다. I am afraid. afraid. 오케이. 뒤에 I will fail the test 란 말이 나오죠. I will fail the test. I will fail the test 는 뭔 뜻이야? I will fail the test. 시험을 못 쳐. 그럼 I'm afraid 가 뭘까요? 난 예측? 무슨 시일 것 같아요? 어떤 시야? afraid. afraid. 맞습니다. I'm afraid. I'm afraid. afraid. I'm afraid I will fail the test. 이거죠. afraid. 오케이. 그래서 두려워하는, 걱정하는, 근심하는 afraid. afraid. 비슷한 말은 뭐가 있죠? scared. 오, scared. 그렇지. 이 뜻일 때는 scared 하고 비슷하고 그 다음에 이 뜻일 때는 선비님이 알기한 worried 하고 비슷한 말이죠. 됐습니까? afraid, scared 또는 worried 하고 비슷한 말입니다. afraid. afraid. 그 다음에 fail이네요. fail. fail 뭔 뜻이죠? 실패하다, 망하다 이 뜻이죠. fail. fail. 됐습니까? 실패하다, 망하다. fail. 오케이, 정리하겠습니다. 깨진, 고장난, 부서진 broken. broken. 또 다른 하나. another. 오케이. 그 다음에 징후, 표지판, 서명하다. sign. sign. 뭐뭐 밑에. under. 울타리. fence. 오케이. 두려워하는, 걱정하는. afraid. afraid. afraid.
afraid. 오케이, 실패하다, 망하다, 시험에서 떨어지다. fail. 이런 녀석들이 나오는. 먼저 A부터 먼저 숙제 뭐 몇 가지 여기에 bad 다 했죠? 그쵸. 그 다음에 졸리는 그렇죠, sleepy죠. sleepy고요. sleepy가 어디있냐 하면 오 그쵸 여기 있네요. sleepy 이렇게 하고요. 그다음에 박지는 bat. 요 bat가 어디있냐 아이고 여기서 뭐였네. bat. 맛있는 delicious. delicious가 어디 숨었냐 하면 오 여기 있네. 어우 길다. delicious 여기 숨었네요. 먼지는 네. the earth니까 이렇게 생겼고 어디 숨었냐 하면 옳죠 여기 숨었네. dirt. 마늘은 garlic이죠. garlic. garlic, garlic, garlic. 어디 숨었냐? garlic, garlic. 찾았습니까, 여러분들? 세로로 있어? 아이고, 여기 숨었네. 그쵸? garlic. 숨었네요. 그니까. 오케이. 그래서, 나에 대한, 누가, 많은 이야기들이 뭐 한다? 있다. 그래서, 많은 이야기들이 있습니다. lots of stories죠. a lot of stories. 누구에 대한 about me 이렇게 있고요. 누가 많은 박쥐들이 산다. 어떻게 나와 함께 어디서 in my cold castle. 그 다음에 난 결코 안 졸리다. I'm never sleepy. 언제 the night. 난 정말로 싫어한다. I really hate 무엇을 garlic. 누가 뭐 한다. People's legs look very delicious. 누구에게 to me 나에게. 그래서 문제 풀어보겠습니다. 그래서 1번 저 창밖에 있는 저건 것 같네요. 그래서 이게 뭐죠? 그렇죠. 캐슬이죠. 캐슬. 스카이 캐슬. 그 다음에 2번 이 녀석은 배트죠. 박쥐죠. 방망이란 뜻도 있는데 여기서 박쥐겠네요. 3번. 그렇죠. 뭐 군침을 막 흘리고 있네. 군침 막 흘리고 있으니까. 그렇죠. Look very delicious. 맛있어 보이는 모양이네요. 네, 그 다음에 4번. Garlic은 정말로. Garlic은 정말로. Hate. 싫어하죠. 오케이. 그래서 Who am I? 당연히 Dracula. Vampire죠. 오케이. 그래서 나는 좋아한다 그랬으니까 Garlic을 좋아해요. People's necks 좋아해요. Next, but I hate garlic. I live in a 그렇죠. I live in a castle이죠. Okay. 만약에 여기에 sleep이면 I sleep in a 그렇죠. large box인데 여기는 live라 했으니까 I live in a castle with bats. 박쥐들과 함께 성에서 산다. 맞으면 T. T는 뭐의 첫 글자죠? 그렇죠. True의 첫 글자고. 그 다음에 F는 뭐의 첫 글자죠? 오케이. 그렇죠. False의 첫 글자죠. 아이고. F, A, L, S, E. False. 틀린 이란 뜻이죠. False. True는 True가 이상하게 생겼다. T, R, U, E. 맞는 이란 뜻이죠. 오케이. 그래서 I can't see myself in the mirror. In the mirror에 있는 myself을 can't see입니까? 못 본다죠. I sleep. 난 뭐 잔대요. At night. 언제? 밤에. 드라큘라 밤에 자면 먹고 살겠습니까? 그렇죠. 바꿔야 되겠죠. I sleep. I sleep. I sleep. 그렇죠. I sleep during the day. 낮 동안 잠을 자죠. I sleep during the day. 그냥 말이죠. 오케이. 그래서 계속해서 보겠습니다. 일단 읽어보겠습니다. Story 2. 오케이. 그래서 승리부터 한번 시작해서 읽을까? 그래서 오케이. 얼마 전에 숫자 했죠. 그쵸? 이제 13 쓸 줄 압니까? 승빈이 오랫동안 많이 틀렸는데 13 어떻게 쓰면 되죠? 13 이렇게 쓰면 되죠. 13. 세 번째는
third였죠. 세 번째 third. 열세, thirteen. six, thirteen. 그래서 this is bad luck. 그래서 그래서 오케이. 그래서 단어장에 나왔던 것들 한번 살펴보면 첫 문장에 단어에 나왔던 거 뭐가 있어요? get up 하고 to get up 있고 그 다음에 두 번째 줄에는 have a test 가 있고 세 번째 줄에는 그쵸, where랑 watch가 있었고 그 다음에 여기는 number 하고 그 다음에 love 그쵸, 그 다음에 I go into the bathroom에는 bathroom 있었죠? 그쵸, into, 그쵸, into도 있었고요. 그 다음에는 mirror는 하도 많이 나와서 이번엔 broken. 그 다음에 그 다음 줄에는 another, sign 이런 것도 있었죠. lock 아까도 나왔었고 그 다음에 now I'm going to school, what's that under the fence에는 under와 fence가 있었고 it's a black cat. oh no, three signs of bad luck. I'm afraid I will fail the test. 이런 것들이 나왔습니다. 오케이, 그럼 끝낼기 해보도록 하겠습니다. It's time to get up. 그러면 to get up은 아까 전에 단어 우리가 선생님이 공부할 때 네 가지 뜻 중에 하나라 했는데 여기서는 무슨 뜻이 되죠? 잠깐만요. 오케이, 여기서는 무슨 뜻이죠? 일어나는 것입니까? 일어나기 위함입니까? 일어나기 위하여입니까? 일어나섭니까? 그렇죠. 일어나기 위한이죠. 일어나기 위한. It's time to get up. Time. It's time 하면 시간이 되었다는 표현이죠. It's time. 시간이 되었어요. 시간은 시간인데 어떤 시간? To get up 하기 위한. It's time to get up. 일어날 시간이 되었습니다. It's time to get up. It's time to get up. 그럼 it's time to go home 하면 뜻이겠어요. It's time to go home. 시간이 되었다는 뜻이겠죠. It's time to have breakfast. 아침 먹을 시간이 됐다는 뜻이겠죠. 일어날 시간이 되었습니다. It's time to get up. 맞습니까? 그 다음에 today I have a test. 뭐라고요? Today I have a test. 언제부터가 뭐죠? 언제? 언제? Today. 누가 뭐 한다? I have. 무엇을? A test. 언제? Today. 누가 뭐 한다? I가 have 한다. 무엇을? A test. 오늘 내가 시험 친다는 표현이죠? 오늘 제가 시험 칩니다. Today I have a test. 오케이. 그래서 첫 문장, 두 번째 문장 익혀보겠습니다. 일어날 시간이 되었습니다. To get up. 오늘 저는 시험 쳐요. Today I have a test. It's time to get up. Today I have a test. 그렇죠. 상태는 이렇습니다. 그 다음 문장 읽어볼까요? Where's my watch? 그래서 where is? 어디에 있냐? 이 말이죠. Where's는 뭐의 줄임말? 그렇죠. Where is의 줄임말이죠. 어디에 있니? 누가? My watch. 그럼 여기에 watch의 뜻은? 그렇죠. 시계란 뜻인 거죠. 그렇죠. 나의 지켜보다는 아니겠죠. 나의 시계겠죠. Where's my watch? 내 시계 어디 있지? 내 시계 어디 있지? Where's my watch? It's 6:13이네요. It's 6:13의 뜻은 6시 13분이다. 이 말이죠. 시계를 봤더니 몇 시다? 6시 13분이다. 됐습니까? 오케이. 서양 사람들은 13이라는 숫자를 좋아한대요? 싫어한대요? 싫어한대요. 그렇죠. 왜 싫어한대요? 그렇죠. Bad luck을 몰고 온다고 해서. 됐습니까? 13일에 금요일. 뭐 이런 무서운 영화도 있어요. 금요일도 싫어하고 13도 싫어하는데 13이라는 숫자랑 금요일이랑 겹치니까 엄청나게 bad luck이 몰고 온다는 거죠. 공포영화죠. 그렇죠? 그러니까 19금이라 사실 여러분이 못 볼 거예요. 됐습니까? 오케이. 그래서 일어날 시간이에요. Today I have a test인데 where's my watch? 어딨지? 오, 시계를 봤더니 it's 6:13. 그렇죠? 6시 13분이네. 그 다음에 the number 다 같이 the number 13.
The number 13. This is bad luck. This is bad luck. So, 걔는 문장이 아니네요. The number 13은 문장이 아니고 왜 문장이 아닐까요? 뭔가가 없어서 문장이 아닙니다. 그렇죠. 하다시가 없으면 문장이 아니에요. 그렇습니까? 그냥 뭐다 이렇게 얘기하는 거죠. 숫자 13이다 이런 식으로. 숫자 13이다. The number 13. 그렇죠. 그 다음에 누구는 This는 뭐다? Is bad luck이다 이거죠. This is bad luck. 누구는 This는 뭐다? Is bad luck. 이것은 불운이다 이거 있죠. 이거는 불행이에요. This is bad luck. 그럼 This는 뭐 대신 왔을까요? 그렇죠. Number 13 대신 온 거죠. This는 뭐 대신 왔다? 13 대신 왔습니다. 13은 bad luck이다. 자, 이런 걸 보고 this나 뭐 is나 뭐 he나 she 이런 걸 보고 뭐라 그런다 이런 걸 보고 대명사 hot 이름씨 대신 온 녀석이라 합니다. 읽기를 할 때 대명사가 뭐 대신 왔는지를 파악해 두는 것은 읽기의 내용 파악을 위해서 매우 중요합니다. 13은 불운이에요. 13 is bad luck. This is bad luck. 이러죠. 오케이, 그 다음 문장 I go into the bathroom. 뭐라고요? I go into the bathroom. 누가 뭐한다? 내가 고한다. 그 다음 어디로? 라는 질문에 대한 답이죠. 어디로? Into the bathroom. 제가 욕실로 들어갑니다 이 말이죠. I go. 제가 가요. I go. 어디 가는데? Into the bathroom. 저는 욕실 안으로 들어갑니다. 오케이, 그 다음 문장 The mirror is broken. 누가? The mirror가 뭐한다? Is broken. 어떤 시 앞에 비동사 붙여서 무슨 시 된 겁니까 이거? 하다 시 되는 거죠. Is broken. 뭐한다? 부서진다 이 말이죠. 거울이 깨진다 이 말이죠. The mirror is broken. 거울이 깨져요. The mirror is broken. 욕실로 들어갔더니 거울이 쨍그랑 깨지는 거죠. 그렇습니까? 오, 아침에 일어났더니 6시 13분이고 그래서 욕실에 시술로 들어갔더니 거울이 쨍그랑 깨지고 됐습니까? 거울이 깨집니다. The mirror is broken. 됐습니까? 오케이. 그러면 another sign of bad luck은 문장이 아니죠. 그쵸? 왜? 하다시가 없죠 하나도. 그쵸? 그래서 뭐의 뭐다 이런 뜻입니다. 뭐의 뭐다? 불운의 또 다른 징조구나 이런 거죠. 또 다른 불운의 징조입니다. Another sign of bad luck. 불운의 또 다른 조, 뭐 전조 증상입니다. 먼저 일어난 불운이 안 좋은 일이 일어날 것 같은 또 다른 어떤 모습이에요. Another sign of bad luck. 서양 사람들은 뭐도 싫어하고 the number 13도 싫어하고 또 뭐가 깨지는 것도 싫어한다. Mirror is broken 하는 것도 싫어합니다. 뭐 거울이 깨지면 7년 동안 재수가 없다 뭐 이런 얘기를 하기도 합니다. 서양 사람들 뭐 우리는 그런 거 없죠. 그렇습니까? 오케이. 불운의 또 다른 징조입니다. Another sign of bad luck. 오케이. 그래서 그 다음 언제가 보이네요. 언제? Now. 누가 뭐 한다? I'm going 한다. 어디로? To school. 마찬가지. 무슨 시가? 어떤 시가? 뭐랑 합쳐져서? 비동사랑. Going 어떤? Going 어떤? 가는 중인 말이죠. 가는 중인. I'm going 합치니까 나는 가는 중이다. 가는 거죠. 이제 now 저희가 가고 있는 중입니다. I'm going 어디로? To school. 이제 저는 학교 가는 중이에요. Now I'm going to school. 오케이, 그 다음 문장 What's that under the fence? 하고 있죠. What's that under the fence? 그래서 What's that? 저 대세 뜻은 저것이죠. 조금 What's that은 저거 뭐냐 그런 거죠. 저거 뭐냐. 저것은 저것인데 어떤 저것? Under the fence에 있는 울타리 밑에 있는 어떤 울타리 밑에 있는 저거 뭐지? What's that under the fence? 울타리 밑에 있는 저거 뭐지? What's that under the fence? 데스크 밑에 있는 저거 뭐지? What's that under the desk? 됐습니까? Hey. 그래서 저거 뭐지? What's that under the fence? 울타리 밑에 있는 저거 뭐지? What's that under the fence? 울타리 밑에 있는 저거 뭐지? Under the fence. 오케이, 그래 놓고 It's a black cat. 누구는? It은 뭐다? It's a black cat이다. 끊을 데가 없네요. 그러면 It 이거 대명사죠? 그렇죠? 뭐 대신 왔어요?
That under the fence is a black cat. That under 어디에 있는 뭐는 울타리 밑에 있는 저것은 검은 고양이다. 그거 검은 고양이네. It's a black cat. 그거 검은 고양이네. It's a black cat. 아, 그런 다음 또 뭐라 그래요? Oh no. 뭐이 뭐? Three signs of bad luck. 부르네. 몇 가지 징조? 세 가지 징조. 오케이. 세 가지나 나왔나? 첫 번째 뭐였더라? The number 13. 두 번째는 The mirror is broken. Broken mirror 해도 되겠죠? 깨진 거울. 또 세 번째는 뭐? 그렇죠. The black cat. 그렇죠. 검은 고양이도 뭐다? 검은 고양이도 뭐의 뭐다? Bad luck의 sign이다. 됐습니까? 불운의 세 가지 징조. Three signs of bad luck. 불운의 세 가지 징조. Three signs of bad luck. 그래서 누가 어떻대요? I'm afraid 안 되죠. 무엇을? I'll fail the test, 하는 것을. 여기 생략된 말은 that이고요. I that은 뭐가 아니라 저것이 아니고요. 여러분들 두 번째 배우는 뭐 만드는 that이냐? 겉 만드는 that입니다. 내가 시험을 실패할 것이다라는 것을 내가 뭐 한다? 걱정한다 이 말이죠. 저는 걱정됩니다. I'm afraid. 무엇을? I fail the test 한다라 는 것을. 내가 시험을 망칠 것이라는 것이 걱정됩니다. 됐습니까? 오케이. 그래서 일어날 시간이에요. It's time to get up. 오늘 전 시험이 있어요. Today I have a test. 내 시계 어디 갔지? Where's my watch? 6시 13분이네. It's 6:13. 뭐라고요? It's 6:13. 숫자 13. The number 13. 이것은 불운이야. This is bad luck. 저는 욕실로 갑니다. I go into the bathroom. 거울이 깨집니다. The mirror is broken. 이렇게 되는 거. 아이고, 이게 아니네. 어디 갔어? 여기 있네요. The mirror is broken. 거울인데 왜 깨졌을까? 거울 왜 깨진 것 같아? 비누를 던져가지고. 미끄덩해가지고 거울이 깨져가지고. 거울을, 우리 집은 돌비누 쓴다. 거울이 또 왜 깨진 것 같아? 못생겨서 깨진 것 같다. 오, 저도 본 것 같아요. 됐습니까? 네, 다음. 그래서 거울이 깨집니다. The mirror is broken. 불운의 또 다른 징조네요. Another sign of bad luck. 이제 저는 학교로 가는 중입니다. Now I'm going to school. 오케이, 울타리 밑에 있는 저거 뭐지? What's that under the fence? What's that under the fence? 오케이, 검은 고양이네. It's a black cat. 오, 안 돼. Oh no. 불운의 세 가지 징조. Three signs of bad luck. 저는 걱정됩니다. I'm afraid. 내가 시험을 망칠 것이라는 것을. I failed the test. 오케이. 그래서 이렇게 한 다음에 이렇게 하고 이렇게 하고 다음 이렇게 하면 되겠네. 오케이. 그래서 일어날 시간이다가 뭐였더라? It's time to get up. It's time to get up. 그렇죠. It's time to get up. 오늘, today, 저는 시험이 있어요. I have a test. Today I have a test. Today I have a test. 문장. 오케이. 나의 시계는 어디 있지? My watch. 오케이. 6시 13분이다. 오케이. It's 6:13. 시간 얘기할 때 it's 쓰죠. It's 6:13. Where's my watch? It's 6:13. 오케이. 내 시계 어디 있지? My watch. 6시 13분이다. 오케이. 시간 얘기할 때 it's를 쓴다는 거 잊지 마세요. It's 6:13. Where's my watch? It's 6:13. Where's my watch? It's 6:13. 하필이면 13분이다. 그렇죠. 12분도 아니고. 그렇죠. 1분만 빨리 봤어도 12분이고. 12고. 잘 지게 잠들었다. 오케이. 그 숫자 13. The number 13. 그 숫자 13. The number 13. This is죠. 이것은 불운이다. This is bad luck. 이것은 불운이에요. This is bad luck. The number 13. This is bad luck. 오케이. 저는 갑니다. I go.
어디 안으로? Into the bathroom. 저는 갑니다. I go. 어디 가는데? Into the bathroom. I go into the bathroom. Where do you go? I go into the bathroom. Where do you go? Where do you go? I go into the bathroom. I go into the bathroom. Okay. 그 거울이 깨집니다. Broken 어떤 시니까 is 써야 되죠. The mirror is broken. The mirror is broken. 거울이 깨집니다. The mirror is broken. The mirror is broken. Okay. 그래서 또 다른 불운의 징후. Of bad luck. Another sign of bad luck. Another sign of bad luck. Another sign of bad luck. Okay. 불운의 또 다른 징조. Okay. 이런 게 of입니다. Of 뭐뭐의. Another sign. 또 다른 징후. Another sign. 무엇의? Of bad luck. Another sign of bad luck. Another sign of bad luck. Another sign of bad luck. 문장 조금 어려워하네요. Another sign of bad luck. 오케이, 이제 now 저는 가는 중입니다. I'm going 어디로? To school. 오케이, 이제 저는 학교 가는 중입니다. Now I'm going to school. Now I'm going to school. Now I'm going to school. 오케이, 그래서 저거 뭐지? What is that? 저거 뭐지? What's that? 저거 뭐지? What's that? 어떤 The fence. What's that under the fence? 울타리 밑에 있는 저거 뭐지? What's that under the fence? What's that under the What's fence? That under the fence? Hey, 곰고양이네. It's a black cat. It's a black cat. It's a black cat. Hey, oh no. 그래서 세 가지 징조. Three signs야. Three signs야. Three signs죠. Three signs. Of bad luck. Okay, 불운의 세 가지 징조. Three signs of bad luck. Three signs of bad luck. Okay, 저는 두려워요. I'm afraid. Okay, 내가 실패할 것이라는 것. I will fail. 무엇을? The test. I will fail the test. I'm afraid I will fail the test. I'm afraid I will fail the test. I'm afraid I'll fail the test. 오케이, 그래서 오늘 여기까지 했습니다. 끊어읽기 수업까지. 다음 시간 수업 단어 시험 칠 준비와 통문장 첫 번째 시험 준비해 주시고요. 패턴 영어 쓰기 1차 시험, 조동 단어 쓰기 1차 시험 이렇게 준비해 주시면 되겠습니다. 오케이, 여기까지 수고하셨습니다.